그 AV 노드가 깨지지 않은 페록시멀 슈퍼벤트릭 타키카르디아든가 SE 노드하고 AV 노드 사이의 정션에서 논 페록시멀 AV 정션 타키카르디아는 치료가 비슷한데, 그때 이제 그 프리머추 아트리얼 컨트랙션이 주로 생기는 논 페록시멀 AV 정션 같은 경우에 그 프리머추 아트리얼 컨트랙션이 작용되고, 또 페록시멀 슈프라벤트릭 타키카르디아는 그 프리머추 아트리얼 컨트랙션이라든가 혹은 벤트리컬 프리머추 벤트리컬 컨트랙션이 AV 노드를 통과하기 때문에 QRS가 좁은 파가, 뭐 피가 있건 없든 피가 니고스가 됐든 안 됐든 말이 작동하기 때문에 이 AV 노드를 컨트롤 해줘야 되는 것이 치료의 근반이라고 볼 수 있겠다. 그래서 이제 우선 환자를 편안하게 파라를 항진하기 위해서 그 메뉴, 그 반살바 메뉴 앱을 한다든가, 혹은 또 뭐 차가운 얼굴에 얼굴 담근다든가, 커먼크레트 하트를 어떤 마사지 이렇게 해주는데, 그래서 파라를 항진해가지고 하트를 떨어뜨리게 한다든가. 근데 이제 약물을 쓴다고 하면은 트리트먼트 오브 초이스는 코로너리 아터리를 줄여주면서 AV 노드를 컨트롤, 즉 억제해주는 아데노신을 그 타블렛도 있지만 아이브로를 해주는 게 좋겠다. 아이브는 뭐 10분 간격으로 이렇게 용량을 증가해가지고 보면서 해야 되는 것이고, 3번 정도. 그 아데노신이 강력하게 그 AV 노드에서 컨트롤하기 때문에 PAC나 PVC가 여기를 통과할 때 막게 된다. 그리고 이제 AV 노드를 컨트롤 해주는 것이 이제 센트럴 칼슘 채널 브로커인 베라파멜 딜티아젬도 세컨드 트리트먼트 오브 초이스가 되는 것이다. 그 아트리움을 갖다가 이제 그 템포러리 페이싱 해주는 것도 뭐 이런 반응이 없을 때에도 해줄 만한 것이고, 디기탈리스는 느리기 때문에 예방으로 쓰이지만은 그 치료는 부적합하다고 할 수 있겠다. 그 페록시멀 슈퍼벤트릭 타키카르디아에 초점 맞춰봤을 때 예방하는 방법은 그 패스웨이가 정상적인 것은 원래 베타 패스웨이인데, 이것이 패스트 패스웨이가 돼가지고 빨리 전도가 되나 리프렉트 타임 느린 것을 막는 것이 클래스 1A의 키니딘 킴피디에서, 그 다음에 1C에서 알라피닌륨이나 프로파노름보다는 그 프로파노름을 프로파페논이라고 하고, 그 다음에 알라피닌륨보다도 플레사이나이드를 쓴다고 했다. 이것은 패스트 패스웨이 베타를 억제하는 것이고, 그 앞쪽에 있는 엔티그레이드의 그 슬로우 패스웨이를, 그러니까 어브노멀한 것을 억제하는 것은 그 1A 하고 1C를 썼으니까 2에서는 베타 브로커, 3는 이제 그러니까 클래스 3는 이제 벤트리클의 플러터나 바이브레이션일 때, 무의식일 때는 그 3를 쓰지만은, 그 의식일 때는 3를 쓰지만은 아미오다나 소타나 같은 거, 그러나 의식이 없을 때는 그 1B인 리도케인을 쓰게 되는 것이다. 여기서는 해당이 안 되는 것이고, 벤트리클 바이브레이션 플러터가 아니니까 2의 베타 브로커를 갖다가 그 엔티그레이드의 슬로우 패스웨이 어브노멀한 것을 갖다가 억제하기 위해 쓸 수 있는 것이고, 그 다음에 그 3는 방금 얘기했고, 그 다음에 4의 칼슘 채널 브로커의 베라파멜 딜티아젬, 그 다음에 아데에서 그 아데노신은 응급을 썼지만은 물론 이제 예방으로 쓸 수도 있는 것이고,
그다음에 디지탈리스도 AV 노드를 억제하는 가속도가 나오고 있으니까 쓸 수가 있는 것이다. 이 전번에 얘기했지만 그 베타 브로커는 SA 노드 AV 노드를 강력하기 때문에 혈압을 너무 떨어뜨리고 그럴 수 있으므로 이제 여기서는 가능하면 조심했어야 되고 그다음에 그 디지탈리스는 반드시 그 예방적으로만 쓴다 느리기 때문에. 그리고 3 클래스 3는 그 의식이 그 있을 때는 그 아미오다노소탈은 쓰려 쓰지만은 의식이 없을 때는 1P 클래스 1P를 쓰게 되는 것으로서 이 소듐이 그 들어가고 포타슘이 나오게 하는 것이 이 대개 그 패스트 패스웨이를 억제하는데 쓰는 그 약들이라고 할 수 있겠다. 그러면은 이제 그 AV 노드가 깨진 이번에는 깨진 WPW에 의한 그 슈도 벤트리클 타키카디아 혹은 프리엑시테이션 벤트리클 프리엑시테이션 뭐 신드롬 또 켄트 속에 의한 이런 그 경우는 치료 어떻게 하냐면은 AV 노드가 깨졌으니까 즉 그 AV 노드가 깨졌으니까 AV 노드를 막는다 하더라도 바이패스로다가 갈 수가 있다. 그러나 바이패스에서 어떤 그 파가 가가지고 했다 하더라도 그것이 이제 그 리엔트리가 돼가지고 AV 노드를 지날 수는 있으니까 이때 이 치료 약물로다가 그 베타 브로커 그 다음에 SA 노드 AV 노드를 강력하게 억제하고 그 다음에 그 2, 그 다음에 4 칼슘 채널 브로커를 쓸 수가 있는 것이다. 그래서 AV 노드를 착용해가지고 딴 데서 그 리엔트리 되는 파가 지나갈 때 전도 속도를 느리게 도와줄 수가 있는 것이고 이 바이패스가 있을 때에 그 부전도로를 갖다 잘 작동하지 못하게 하는 것이 소듐과 포타슘이 안 들어가게 하는 그 클래스 1이나 3가 필요하다고 했는데 클래스 1A의 김피디에서 키니딘 그 3에서 플레사인아이드가 도움이 된다고 할 수 있겠다. 그래서 이들이 그 부전으로도 바이패스에 그 소듐에 그 들어가는 것을 느리게 해가지고 부름기를 길게 할 수가 있는 것이다. 물론 이제 포타슘을 갖다가 그 안 나오게 하는 3도 도움이 되지만 여기서는 그 벤트리클 문제가 아니고 여기서는 그 아트리움 그 SA 노드, AV 노드 문제가 되는 것이기 때문에 제외가 되고 만일 그 페럭시멀 슈퍼벤트리클 타키카디아하고 WPW의 신드롬 그 슈도 벤트리클 타키카디아 혹은 벤트리클 프리엑시테이션 신드롬이 같이 겹쳐 있는 경우는 페럭시멀 슈퍼벤트리클 타키카디아라는 것은 정상적인 AV 노드를 통과하는 그 파를 억제하면 되니까 아데노신을 쓰고 그 트리트먼트 오브 초이스를 쓰고 혹은 또 뭐 라디오 프리퀀시 카르트리제이션 한다든가 그 아트리멀 페이싱도 가능하지만 그 심실대 그 세동이 유발할 수가 있으니까 이것은 그 페이싱은 그 추천을 하지 않고 만일 그 아트리얼 파이브레이션이라든가 아트리얼 프레이션이 동반된 그 WPW 같은 경우에는 혈액학적으로 불안정할 때하고 혈액학적으로 안정할 때 두 가지를 볼 수 있는데 혈액학적으로 불안정하다는 것은 뭐 혈압이 그 높게 올라간다든가 떨어진다든가 그래가지고 하트리트가 상당히 많을 때에 이 혈압격적 불안정하면 DC 카디오버신 하는 게 좋다. 혈액학적으로 안정했을 때는 그 혈압이 너무 이렇게 그 저하가 없다든가 할 때는 그 소듐이 들어가는 것을 막는 그 킴피디에서 프로케이나마이드 키니딘 프로케이나마이드 디소페나마이드 프로케이나마이드를 쓰고 그 클래스 1A라든가 클래스 3 소듐이 안 들어가게 하고 클래스 3는 그 포타슘이 나오는 걸 막는 이브틸라이드 아미오다노소탄 이브틸라이드에서 이브틸라이드가 도움이 된다고 할 수 있겠다. 이렇게 혈액학적으로 혈압이 떨어졌다든가 하는 불행 안정할 때에
그 디지탈리스트든가 베라파밀 같은 것은 이렇게 금기가 된다. 왜냐하면 혈압이 너무 떨어진 상태에서 그, 칼슘 채널 아고니스트인 디지탈리스라든가 베라파밀 같은 경우는 AV 노드에 작용하기 때문에 그 그런 경우는 AV 노드가 억제가 된다. 그런데 이 사람은 바이패스가 있으니까 반대로 AV 노드가 억제되면 리플렉스가 돼가지고 부전도로의 부릉기를 감소해서 더 빨리 부전도를 통해 가지고 그 엔티그레이드 컨덕션이 증가하게 돼가지고 벤트리클 파이브레이션이 갈 수가 있으니까 아티리얼 파이브레이션이나 플러터가 WPW와 같이 있는 경우에 혈액학 쪽으로 불안전할 때에는 AV 노드를 억제하는 디지탈리스라든가 베라파밀은 쓰지 않는다. 왜냐하면 그 바이패스의 부릉기를 감소시켜 가지고 벤트리클 파이브레이션이 발생할 수 있는 것이다. 그리고 이렇게 그 아티리얼 파이브레이션이나 플러터에 의해 가지고 그 부전도로 가는 WBW가 있을 때는 그 베타 브로커, 그러니까 SA 노드, AV 노드를 컨트롤하는 것이 의미가 없다. 왜냐면 이제 그 APC라든가 PVC가 그 부전도를 통과하기 때문에 그 SA 노드나 AV를 통제하는 베타 브로커는 효과가 없고 그 아티리얼 파이브레이션과 플러터가 WPW가 있는 경우는 회복한 다음에 반드시 그 일렉트로 사이콜로직 그 스타디 전기 생리 검사라든가 레이디오 프리퀀시 카레트라이제이션을 해줘야 되는 것이다.